আমার ধারো আপনে দেখতে পাইতরা একটা ছোট বাচ্চা তার বাবার কুলো বওয়াত। অতটুকু দুঃখ লাগের বাচ্চাটারে দেখিয়া যে মনো অখান অর এই ছোট বাচ্চায় এই কষ্টটা বরদাস্ত করের কিলা। তাই যে এতটুকু কষ্ট করের বর্তমানে আপনে দেখলে বুঝতে পারবা। যেহেতু ফেসবুকর গাইডলাইনর খিলাফ, যার কারণে আমরা ডাইরেক্ট দেখাইতে পারতাম না, তবুও একটু ব্লার করি দেখাইমু, আপনে দেখতে পারবা যে তাইর একটা চউখ ডাইরেক্ট নাই, টিউমার অইগেছে। টিউমার অওয়ার পরে একবার অপারেশন করছইন, করার পরে মোটামুটি একটু সুস্থ অইছিল। তো সুস্থ অওয়ার পরে আবার অউ জাগাত বড় টিউমার অইয়া বর্তমানে দেখতে পাইতরা আপনে চউখো অত বড় একটা টিউমার, অত বড় একটা টিউমার চউখো পুরা বার অইগেছে, আর পুরা সামনা ফাকিয়া ফুজ পড়ের, মানে ফচি গেছে। তুমি ক্লোজ আপ লইও না, kindly close up লইও না, কারণ ভিউয়ার্স অকলে বরদাস্ত করতে পারতা না। তাছাড়া মানে গাইডলাইনর একটা প্রবলেম আছে, আমি যতটুকু পারমু পরে দেখাইমু। তো আপনাইন্তর গেছে রিকোয়েস্ট অইলো গিয়া অখান যে দয়া করিয়া আপনাইন্তে এই বাচ্চাটারে সহযোগিতা করইন, এই বাবারে সহযোগিতা করইন। এই বাচ্চাটারে সুস্থ করিয়া তুলতে অলমোস্ট 2 থাকি 3 লাখ টেকা খরচ যায়, ডাক্তারে কইছে। আর তানর ই সামর্থ্য নাই যে তাইন 2-3 লাখ টেকা খরচ করিয়া এই বাচ্চাটারে সুস্থ করতা। তাইন সিমেন্টর কাজ করইন, তান পরিবারো চাইরটা মেয়ে, তানর অলা ছোট ছোট মেয়ে, বড় ফুয়াইন নাই। তাইন চাইরটা মেয়ে, তান ওয়াইফ, তাইন মোটামুটি পরিবার চলিয়া যার সিমেন্টর কাজ করিয়া। আর ইতা থাকি বাঁচাইয়া যে তাইন ই বাচ্চাটার চিকিৎসা করতা, ই পরিমাণ সামর্থ্য নাই। তাও যা আছলো তাইন একবার অপারেশন করছইন, এখন আবার জিনিসটা বড় অইগেছে, এখন আরও বেশ পয়সা খরচ অয়। আর এখন না পারতে আপনাইন্তর সামনে আইছইন, আমরার দ্বারস্থ অইছইন। এখন আমরা আপনে সারায় আমরা মিলিয়া এরারে সহযোগিতা করা আমরার দায়িত্ব অইগেছে। আল্লায় মানষরে বেমার দিয়া পরীক্ষা করইন, আল্লায় আমরারে এরকম পরীক্ষাত ফালাউক না, আল্লার গেছে আমরা পানা চাই। আর আমরা সারায় সহযোগিতা করিয়া এরে সুস্থ করি তুলতাম। বাচ্চাটারও দোয়া লাগবো, এই পরিবার থাকিও আমরা দোয়া পাইমু। দাদা, এই প্রবলেম, এই বেমারটা কেমন দিন থাকিয়া? বছর থাকি আরম্ভ অইছে। বছর থাকিয়া? জি। আপনে মোটামুটি কেমন টেকা খরচ করছইন মানে এই বেমারর তলে? কম বেশ অইলে 1 লাখ টেকা খরচ অইয়া আছে। 1 লাখ টেকা খরচ অইয়া আছে। জি। এখন মানে ডাক্তারে কিতা কইছে? ছোট গরু বাচ্চা দুইটা আছলো, এগুন বেচি আমি এগুন তাইর ওষুধ করাইছি। এখন আমার আর কিচ্ছু নাই। কিচ্ছু নাই হিসাবে আপনাইন্তর ধার লইছি। জাগা জমিন আছে নি? জাগা জমিন তা থুড়াথুড়ি আছে, ইতা ভাইয়াইন আছইন, বইনাইন আছইন, ও ফার্সি রইছে না, অওয়ার পরে অসর অইছে। ইতা থুড়া আছে, বার্সি করলে আধা পাইমু, বা আধা পাওয়া। পাইমু, জি। আচ্ছা। যা বাড়ি জাগা। বাচ্চা অসুস্থ, বাবা তো কুনু অবস্থায় ঘরো বইতা পারতা নায়। যত সময় বাচ্চা এগু সুস্থ অইছে। আর সুস্থ করতে অইলে অনেক কষ্ট, অনেক পয়সা কড়ির প্রয়োজন। আর পয়সা কড়ি নাই গতিকে আপনাইন্তর সামনে আওয়া। দয়া করিয়া কইয়ার, দয়া জুড়ে রিকোয়েস্ট করিয়া কইয়ার, এই বাচ্চার খাতিরে আপনাইন্তে যেইন যত পারইন ইখানো দিয়া সহযোগিতা করইন। আমরা ইখানো অনেক অসহায় মানুষ অকল আইন, অনেক মানুষ অকল আওয়ার পরে আমরা ভিডিও বানাইয়া ছাড়ি, ছাড়ার পরে আপনাইন্তে সহযোগিতা করইন। আপনাইন্তর সহযোগিতায় অনেক মানুষ সুস্থ অইয়া উঠইন, অনেক মানুষ অনেক প্রবলেম দূর অয়। গত কয়েকদিন আগে আপনাইন্তে কিছু টেকা দিয়া সহযোগিতা করা এক চাচার মোটামুটি একটা সাহায্য অইছে। আর আজকে এই বাচ্চার লাগি আমি আপনাইন্তর কাছে রিকোয়েস্ট করিয়া কইয়ার, দয়া করি আপনাইন্তে স্ক্যানারও দিবা। স্ক্যানারটা আপনার থাকবো নি? জি। আপনার স্ক্যানার আছে? জি। Business scanner? জি। কন্ট্যাক্ট নাম্বার আপনার থাকবো? জি। ফোন নাম্বার থাকবো দাদার দেওয়া, স্ক্যানার থাকবো দাদার দেওয়া। আপনাইন্তে ফোন করিয়া, যোগাযোগ করিয়া, আর্থিক সাহায্য যদি চাইন, ব্যাংকর মাধ্যমে বড় আকারে সাহায্য করতা, তেও পাররা। যদি চাইন মানে 10 টেকা, 20 টেকা দিয়া করতা, তেও পাররা। আর যদি পারইন, তে আপনার আত্মীয় স্বজনর মাঝে, বন্ধু বান্ধবর মাঝে ভিডিওটা শেয়ার করিয়া এই চাচারে সহযোগিতা লইয়া দেওয়ার ব্যবস্থা করতে পাররা। অনেকে আছইন নিজে দিতে পারইন না, কিন্তু আপনে না পারলেও আপনে অন্যরে দেওয়ানির চেষ্টা করবা। কাইন্ডলি খালি আতে মানে ঘুরাইয়া দিবা না, কারণ অনেক মজবুর অইয়া আপনাইন্তর কাছে আইয়া চাইতরা এই বাচ্চাটার লাগিয়া। তাছাড়া যদি কুনু টেকা পয়সা আলা মানুষর চকুত এই ভিডিওটা লাগে, আর যদি আপনাইন্তে চাইন তানরে একটু বড় অঙ্কে সাহায্য করতা বা তানরে এই অপারেশনটা করাইয়া দিতা, তে দয়া করিয়া আপনাইন্তে যোগাযোগ করবা, তান লগে কন্ট্যাক্ট নাম্বার দেওয়া থাকবো, আর যোগাযোগ করিয়া তানরে সহযোগিতা করবা। আপনাইন্তর দর্শক অকলরে কইয়ার, আপনারা সারা সহযোগিতা করি আমার বাচ্চাগুতা ভালা করবা, সবে চেষ্টা করবা, আর বেশি বেশি করি শেয়ার করবা। আর বাচ্চা এগুর ভালা অইতে অইলে বহুত টেকার প্রয়োজন দরকার, বহুত টেকার দরকার। আমার কাছে পয়সা কড়ি নাই, যার কারণে আপনাইন্তর ধার লইছি, আপনাইন্তর সহযোগিতা করিয়া বেশি বেশি করিয়া শেয়ার করবা, সাহায্য করবা। আগে ওরকম একটা বাচ্চা মানে অসুস্থ অইছিল, ওরকম ওলা চউখর বেমার আছলো। আপনাইন্তে অনেক টেকা পয়সা দিছইন। আমরা টিম মেম্বার একজনর লগে এই বাচ্চাটারে আমরা ইয়াত পাঠাইছি, এই নেপাল, ওখানো পাঠাইয়া মোটামুটি চিকিৎসা করিয়া চউখ পুরা সুস্থ অইছে না, কিন্তু একটা চিকিৎসা করানি অইছে। ডাক্তারে কইছে এই চউখটা ভালা অইতো নায়, কিন্তু এই বাচ্চাটার চউখ গেছে গিয়া, কিন্তু চউখ গেলে গিয়া টিউমারটা যদি অপারেশন করিয়া জাগাটা একটু শুকাইয়া জাগাটা একটু নরমাল অই যায়, তখন বাচ্চাটা এই কষ্ট থাকি মুক্তি পাইবো। এত বড় সাইজর একটা টিউমার চউখত লইয়া মানে সময় কাটানি, থাকা, এগুলো যন্ত্রণা মানিয়া নেওয়া, এরকম ছোটো একটা বাচ্চা, ইটা মানে বিরাট কষ্ট, যেটা আপনাইন্তে অনুভব করতা পারবা। যার কারণে দয়া করিয়া কইয়ার আপনাইন্তে সহযোগিতা করবা, খালি হাতে ঘুরাইয়া দিবা না। আসসালামু আলাইকুম।